고구마는 무조건 이거 드세요. 이 고구마 먹어보면 와 진짜 맛있다 감탄이 그냥 나와요. 누적금의 30만을 포기가 인정하는 도시농장의 로얄 벌꿀 고구마. 꿀보다 훨씬 달콤한데 입에서 살살 녹는 크리미한 식감, 세척까지 완벽하게 돼 있어 씻을 필요 없이 바로 구우면 끝. 퓨어링 작업으로 당도를 더욱 높여 자연의 건강한 달콤함에 먹을수록 질리지 않고 깔끔해요. 고구마 스프로 만들어 건강한 간식으로도, 고구마 솥밥 만들어 든든한 한 끼로도 최고. 가장 맛있는 사이즈만 골라서 보내드릴게요. 도시농장의 로얄 벌꿀 고구마. 최저가로 만나요.